สวัสดีครับ ยินดีต้อนรับทุกท่านเข้าสู่ช่องเกษมชัยใจเกินร้อยครับ ครับ วันนี้เกษมชัยเดินทางมากับปู่นาคนะครับ เดินทางมาที่วัดกุดแห่พัฒนาราม 15 เมษายน 2566 สำหรับมื้อนี้ครับ จะได้มาสักการะกราบไหว้หลวงปู่ครับ แล้วก็จะได้มาสรงน้ำปู่พร้อม วันนี้ปู่นาคจะมีแนวทางมาฝากทุกท่านพร้อมนะครับ ประจำวันที่ 16 เมษายน 2566 นะครับ กับแนวทางตัวเลขจะเป็นตัวไหน รับชมรับฟังไปพร้อมๆ กันนะครับ เข้ามาแล้วก็ฝากกดติดตาม กดไลค์ กดแชร์ กดกระดิ่งแจ้งเตือนช่องเกษมชัยใจเกินร้อยครับ เป็นตาม่วนแท้ สวัสดีครับ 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 ครับ มาเบิ่งพี่น้องหน่อยสิ เบิ่งตัวเลขกินหอยกัน เอาตัวเลขมีเลขอะไร 3608 บ่ มีทะเบียนบ่นี่ บ่มีทะเบียน มันไม่มีทะเบียนนะครับ แต่เบิ่งตัวเลขนะครับ 3608 หรือจะเป็น 1747 สรงปู่ครับ สรงปู่ เอา ครับ มาเด้อพี่น้องเด้อ มาสรงปู่นำกันนะครับ สาธุพร้อมๆ กัน ปู่พระศิวลี แล้วก็ปู่อุปคุตนะครับ นี่ก็เป็นบุญอีกมื้อหนึ่ง หลังจากไปบวงสรวงมาจากที่อำเภอสังคมนะครับ ปู่นาคก็ได้เดินทางมาที่วัดพระแท่น แล้วก็มาที่วัดกุดแห่แห่งนี้ ได้มาสรงน้ำปู่ครับ บุญบารมี แล้วมื้อนี้เกษมชัยก็ได้มาต่อบุญพร้อมนะครับ มาสรงน้ำปู่ แล้วก็มาต่อบุญต่อโชคด้วยกันนะครับ ครับ ช่วงนี้เกษมชัยกำลังจะสรงน้ำครับ องค์ปู่นะครับ องค์พระหลายๆ องค์ สำหรับมื้อนี้พี่น้อง สาธุพร้อมๆ กันนะครับ หลังจากสรงน้ำแล้ว เฮาจะพาไปต่อบุญนำกันนะครับ ทุกท่านนะครับ ให้อธิษฐานเอานะครับ อธิษฐานไปพร้อมๆ กันนะครับ ครับ หลังจากสรงน้ำปู่แล้วนะครับ สรงน้ำพระแล้ว เกษมชัยจะพาทุกท่านมาต่อบุญต่อโชคนะครับ วันนี้ต่อโชคด้วยปัจจัย 100 บาทเด้อทุกท่าน สาธุ สาธุเอานะครับ อยู่ที่วัดกุดแห่พัฒนาราม วันนี้วันที่ 15 เดินทางมากับปู่นาค หลังจากต่อบุญต่อโชคแล้วนะครับ ต่อไปจะพาทุกท่านไปไหว้ปู่กุดแห่ ไปกับปู่นาค วันนี้ปู่นาคจะมีแนวทางมาฝากด้วยนะครับ ที่วัดกุดแห่ เอาสาธุ สาธุพร้อมๆ กันนะครับเด้อ นี่แหละครับ ทางขึ้นสวรรค์เฮา ให้เอฟซีทุกท่านไปทางเอานะครับ พุทธศาสเน สัพเพปิ อันตราเยเม มาเหสุง ตัสเสสา สิทธิ จิตตา สิทธิ กตา สัพพสิทธิ ภวันตุ เม พุทธคารวตา ธัมมคารวตา สังฆคารวตา บิดามารดาคารวตา อาจาริยาคารวตา พุทธัง อาราธนานัง ธัมมัง อาราธนานัง สังฆัง อาราธนานัง พุทธัง ปสิทธิเม ธัมมัง ปสิทธิ เม สังฆัง ปสิทธิ เม พุทโธ ธัมโม สังโฆ สิทธิ จิตตัง สิทธิ กัมมัง สิทธิ กายา ยะ ตถาคโต สิทธิ เตโช ชโย นิจจัง สิทธิ ลาโภ นิรันตรัง สิทธิ พุทธัง สิทธิ ธัมมัง สิทธิ สังฆัง สาระพสิทธิ ภวันตุ เม อังคัสสะ สิทธิ ลาโภ มหาโภโค มหาเตโช มหาปัญโญ ปิโย นาคคันธปริตตัง ปิยัง มะนะชาริติ สาธุ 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 ปริตวานะ เมตตัง สเมตา ภะทันตา อวิกขิตจิตตา ปริตตัง ภะณันตุ สักเก กาเม จะ รูเป สะริส สิขะระตะเฏ ยันตะริกเข วิมาเน ทีเป รัฏเฐ จะ คาเม ตะรุวะนะคะหะเน เคหะวัตถุมหิ เขเต ภุมมา จายันตุ เทวา ชะละถะละวิสะเม ยักขะคะนาคา ติฏฐันตา สันติเก ยัง มุนิระวะระวะจะนัง สาธะโว เม สุณันตุ ธัมมัสสะวะนะกาโล อะยัมภะตา ธัมมัสสะวะนะกาโล อะยัมภะตา ธัมมัสสะวะนะกาโล อะยัมภะตา สาธุ สาธุ เด้อ อีพ่ออีแม่ ภูมิวัดภูมิวา วัดกุดแห่พัฒนารามเฮา วัดกุดแห่ กุดแห่เฮา ปู่เพิ่ม ย่าเพิ่ม ปู่ดำ ปู่ขาว ปู่ยาว ปู่สั้น เทพภูมิเทวดาที่ปกปักรักษา มื้อนี้ลูกหลานปู่นาคเด้อ ในนามปู่นาค ชื่ออีหลีกะนายเทพชยา ผู้ทำถึงอีพ่ออีแม่ฮู้จักกันละ ได้มาขออนุญาตสรงสาน้ำใน ให้อีพ่ออีแม่อยู่เย็นเป็นสุข และก็แผ่อานิสงส์บารมีมาฮอดลูกฮอดหลานเด้อ ให้ลูกหลานอยู่เย็นเป็นสุข ร่ำรวยเงินทองเด้ ถ้าบ่ถืกหวยรวยเบอร์ บ่ถืกหวยรวยทอง บ่ได้มีเงินทำบุญเด้ พ่อแม่เงินก็หายาก ฟากป่าบักเงาพุ้นน่ะ ขออนุญาตบาดคำเด้อ มีน้ำสรงไปล่ะ ท่านเนี่ย โอ้ น้ำสรงบ่มีบ่ วดเด้อพ่อเด้อ เอา ให้ฮุ่งเฮืองเรืองเรือง ให้อยู่เย็นเป็นสุขเด้อ อ่ะ มาแล้วก็ถือโอกาสปล่อยตัวดีให้พี่ให้น้องเฮาได้เห็นกัน เอานะครับ เว้าให้ฟัง จาจี้จ่วย ไผสิเอาไปเสี่ยงก็แล้วแต่ มื้อนี้ก่อนสิมาฮอดนี่ไปไหว้อีพ่อเฮา อีพ่อใหญ่คือหลวงพ่อพิบูล คางอีพ่องามงามเนาะ มื้อนี้เนาะ ครับ เผิ้งหลวงไปเฮ็ดฮังใส่เป็นเค้าลงมาพอดีพี่น้อง เป็นเค้าลงมาพอดี บังเอิญว่าอยู่คอเพิ่นนั่นน่ะ ผู้อื่นเห็นเป็น 75 เด้อ ครับ ผู้อื่นเห็นเป็น 75 แต่ว่าปู่นาคเห็นสามตัวได้ 917 917 เออ เห็น 917 917 แต่ว่าถิ่มบ่ได้คือ 75 73 35 ก็เพิ่ม 17 เข้าไปอีกตัวหนึ่งก็คือสิบ่เป็นหยังดอก ครับ บ่เป็นหยังดอก แต่ว่า 917 บ่แม่นว่าก็สิไปมังใส่แต่เลข 17 แท้ ปู่นาคเห็นว่าเกิดนั่นเลข 17 ก็สิว่าอีก เพราะว่าตาเห็นอีหลีมื้อนี้น่ะ เห็นงามงาม แม่ครูว่าจะเหลียวเบิ่งคออีพ่อเด้อ บ่อยากเบิ่งเด้ เพราะปู่นาคเป็นคนว่าคันว่าปล่อยเลขแล้วบ่อยากปล่อยอีก บังเอิญว่าแม่ครูบอกเหลียวขึ้นไป อยู่ใต้เทิงไป 917 งามที่สุด สามตัวเลยบ่ครับปู่ สามตัวเลย 917 นะครับ 917 ให้พี่น้องพิจารณาไปเบิ่ง มื้อนี้ก็ถือโอกาสว่ามาคัก กราบสักการะพ่อแม่ครูบาอาจารย์วัดกุดแห่เฮา บ่ได้ข่วมบ่ได้ก่าย เพราะว่าเดินทางมาจากอำเภอสังคมเนาะ ครับ ไปทำพิธีบวงสรวง เลยว่าผ่านมามันมีโอกาสมื้อนี้มื้อเดียว มื้ออื่นก็สินอนพักผ่อนตัว รอลุ้นเลขตัว ครับ รอลุ้นเลขเนาะ เอาฝากพี่ฝากน้องฝากป้าของปู่นาคก็สิไปสรงน้ำทั้งปู่ชีปะขาว แล้วก็สิไปหาปู่นาคนาโค้งเขาเนาะพี่น้องเนาะ สำหรับพี่น้องป้องปายเห็นคลิปนี้แล้วเก็บไปพิจารณาเด้อ 917 พี่น้อง 917 วันพรุ่งนี้โค้งสุดท้ายปู่นาคจะเอาเลขลงกระดานให้เบิด ครับ ว่ามีตัวใดตัวกัน ตัวใดตัวบ่กันเด้อพี่น้องเด้อ แต่มื้อนี้ฝากพี่น้องป้องปายคิดไว้ว่า 917 พี่น้องเอา สำหรับมื้อนี้ปู่นาคก็ให้พี่น้องป้องปายเฮาโชคดี โชคดี ร่ำรวยเงินทอง เงินทองใส่ปีใหม่เบิดซุผู้ซุคนเด้อ สาธุ อาจยันตุเทวาชรทะราวิสเม ยักขะพนาคาติทันตาสันติเกยังมุนิระวรวจนังสาธโวเมสุนันตุ ธัมมสวนาการุ อายัมมะระ ธัมมสวนาการุ อายัมมะระ ธัมมสวนาการุ อายัมมะระ สาธุ สาธุเด้อ อีพ่ออีแม่ ภูมิวัดภูมิวา วัดกุดแห่พัฒนารามเฮา วัดกุดแห่ กุดแห่เฮา ปู่เพิ่มย่าเพิ่ม ปู่ดำ ปู่ขาว ปู่ยาว ปู่สั้น เทพภูมิเทวดาที่ปกปักรักษา มื้อนี้ลูกหลานปู่นาคเด้อ ในนามปู่นาค ชื่ออีหลีกะนายเทพชยพุทธรรม ถึงอีพ่ออีแม่ฮู้จักกันละ ได้มาขออนุญาตสรงสาน้ำใน ให้อีพ่ออีแม่อยู่เย็นเป็นสุข และก็แผ่อานิสงส์บารมีมาฮอดลูกฮอดหลานเด้อ ให้ลูกหลานอยู่เย็นเป็นสุข ร่ำรวยเงินทองเด้ ถ้าบ่ถืกหวยรวยเบอร์ บ่ถืกหวยรวยทอง บ่ได้มีเงินทำบุญเด้ พ่อแม่เงินก็หายาก ฟากป่าบักเงาพุ้นน่ะ ขออนุญาตบาดคำเด้อ มีน้ำสงไปล่ะ ทั้งเนี่ย โอ้ น้ำสงบ่มีบ่ ตรวจเด้อพ่อเด้อ เอา ให้ฮุ่งเฮืองเรืองเรือง ให้อยู่เย็นเป็นสุขเด้อ อ่ะ มาแล้วก็ถือโอกาสปล่อยตัวดีให้พี่ให้น้องเฮาได้เห็นกัน เอานะครับ เว้าให้ฟัง จาจี้จ่วย ไผสิเอาไปเสี่ยงก็แล้วแต่ มื้อนี้ก่อนสิมาฮอดนี่ไปไหว้อีพ่อเฮา อีพ่อใหญ่คือหลวงพ่อพิบูล คางอีพ่องามงามเนาะ มื้อนี้เนาะ ครับ เผิ้งหลวงไปเฮ็ดฮังใส่เป็นเค้าลงมาพอดีพี่น้อง เป็นเค้าลงมาพอดี บังเอิญว่าอยู่คอเพิ่นนั่นน่ะ ผู้อื่นเห็นเป็น 75 เด้อ ครับ ผู้อื่นเห็นเป็น 75 แต่ว่าปู่นาคเห็นสามตัวได้ 917 917 เออ เห็น 917 917 แต่ว่าถิ่มบ่ได้คือ 75 73 35 ก็เพิ่ม 17 เข้าไปอีกตัวหนึ่งก็คือสิบ่เป็นหยังดอก ครับ บ่เป็นหยังดอก แต่ว่า 917 บ่แม่นว่าก็สิไปมังใส่แต่เลข 17 แท้ ปู่นาคเห็นว่าเกิดนั่นเลข 17 ก็สิว่าอีก เพราะว่าตาเห็นอีหลีมื้อนี้น่ะ เห็นงามงาม แม่ครูว่าจะเหลียวเบิ่งคออีพ่อเด้อ บ่อยากเบิ่งเด้ เพราะปู่นาคเป็นคนว่าคันว่าปล่อยเลขแล้วบ่อยากปล่อยอีก บังเอิญว่าแม่ครูบอกเหลียวขึ้นไป อยู่ใต้เทิงไป 917 งามที่สุด สามตัวเลยบ่ครับปู่ สามตัวเลย 917 นะครับ 917 ให้พี่น้องพิจารณาไปเบิ่ง มื้อนี้ก็ถือโอกาสว่ามาคัก กราบสักการะพ่อแม่ครูบาอาจารย์วัดกุดแห่เฮา บ่ได้ข่วมบ่ได้ก่าย เพราะว่าเดินทางมาจากอำเภอสังคมเนาะ ครับ ไปทำพิธีบวงสรวง เลยว่าผ่านมามันมีโอกาสมื้อนี้มื้อเดียว มื้ออื่นก็สินอนพักผ่อนตัว รอลุ้นเลขตัว ครับ รอลุ้นเลขเนาะ ฝากพี่ฝากน้องฝากป้าของปู่นาคก็สิไปสรงน้ำทั้งปู่ชีปะขาว แล้วก็สิไปหาปู่นาคนาโค้งเขาเนาะพี่น้องเนาะ สำหรับพี่น้องป้องปายเห็นคลิปนี้แล้วเก็บไปพิจารณาเด้อ 917 พี่น้อง 917 วันพรุ่งนี้โค้งสุดท้ายปู่นาคจะเอาเลขลงกระดานให้เบิด ครับ ว่ามีตัวใดตัวกัน ตัวใดตัวบ่กันเด้อพี่น้องเด้อ แต่มื้อนี้ฝากพี่น้องป้องปายคิดไว้ว่า 917 พี่น้องเอา สำหรับมื้อนี้ปู่นาคก็ให้พี่น้องป้องปายเฮาโชคดี โชคดี ร่ำรวยเงินทอง เงินทองใส่ปีใหม่เบิดซุผู้ซุคนเด้อ สาธุ ครับ 917 นะครับเด้อ ครับ นี่คือแนวทางตัวเลขของปู่นาค ก่อนจะมาที่วัดกุดแห่ เดินทางไปที่วัดพระแท่น พอดีเห็นนะครับ เผิ้งหลวงไปเฮ็ดฮังอยู่ตรงใต้คางหลวงปู่พิบูลนะครับ ปู่นาคมองเห็นเป็นเลข 917 ทั้งสามตัว เดี๋ยวจะมีภาพให้ทุกท่านได้ชมกันนะครับ นี่แหละครับ ภาพหลวงปู่พิบูล แล้วก็มีรังผึ้งหลวงนะครับ 917 ชอบก็จัด ขัดก็ผ่าน ประจำวันที่ 16 เมษายน 2566 ฝากกดติดตาม กดไลค์ กดแชร์ กดกระดิ่งแจ้งเตือน ช่องเกษมชัยใจเกินร้อยนะครับ วันพรุ่งนี้รอชมโค้งสุดท้ายปู่นาค วันนี้ขอให้โชคดีนะครับ 917 ครับ